ญาติโยมต้านสาธุชน นี่คือก๋านต้อนฮับ จ๋ำไว้ จ๋ำไว้ ก๋านต้อนฮับด้วยอามิสคือสิ่งของ ใผขึ้นมาบนห้อง บนบ้านบนจอง มาตี้หน้าวัดตี้สำนักงาน น้ำเป๋นปัจจัยสำคัญ ยังบ่ได้กิ๋นน้ำสักแก้วสักขวดน้อยๆ ก็ยังดี ตี้บนสำนักปฏิบัติธรรม อาตมาก็สั่งน้ำมาเป๋นแพ็คๆ นะ ญาติโยม สั่งน้ำมาเป๋นแพ็คๆ เอามาจุไว้ในตี้พระพุทธรูปองค์พระสิงห์เมืองฝาง แล้วก็ข้างนอกก็มีถังใส่น้ำแข็ง เนี่ย ใผมาใผไป กิ๋นได้หมด ญาติโยมบ่ต้องไปขออนุญาตไปเปิด แต่ก๋านกิ๋นน้ำเนี่ย ญาติโยมนะ เฮาจะไปไหนก็ต๋าม หรือเปิ้นมาก็ปานเนี่ย ขอหื้อกิ๋นเสี้ยงๆ กิ๋นบ่เสี้ยงก็เก็บไป เฮาลองมาคำนวณนะ คำนวณขวดน้อยขวดนึ่งเนี่ย บาท 2 บาทก็นะ ญาติโยม บาท 2 บาท แพ็คนึ่งก็ 100 บาท กิ๋นขว้างโบ๊ะขว้างบะนี่ เออ บ่ดี กิ๋นขว้างโบ๊ะขว้างบะ กิ๋นต้องดื่ม ต้องดื่มเสี้ยงๆ หรือเอาติดพกไปตวย เนี่ย อย่างนี้เป๋นต้น เป๋นก๋านตี้ใจ๊อุปกรณ์ก๋านดื่มน้ำ ฉืมน้ำ ก๋านดื่มน้ำ ฉันน้ำหื้อถูกต้อง อย่าไปกิ๋นขว้างโบ๊ะขว้างบะ มันมีราคานะ ญาติโยม มีราคา มันเป๋นเงินเป๋นทองหมดนะ อันนี้คือก๋านต้อนฮับ ก๋านตี้ได้เข้าใก้ครูบาอาจ๋ารย์ เปิ้นมีอู้วาจ๋าขานเพราะเสนาะโสต ตะวาเปิ้นมาสระเก๊าดำหัว ตุ๊เจ้าพระสงฆ์มีศรัทธาญาติโยม เดินทางมาจากกรุงเทพฯ สองคนและเจียงใหม่สองคน มาเถิงมาสะโลนปะใส่ ว่าจะทำบุญ ทำบุญ ทำบุญ หลวงพ่อก็อู้ว่า ทำบุญ ทำบุญก็อู้ ก็จกมาแล่ ว่าจกมาแล่จะทำบุญ แล้วก็ถามว่าหลวงพ่อดุ คนป้อจายนั้นว่าอยู่ในกรุงเทพฯ หลวงพ่อนี่พูดดุนะ น่ากลัว คือก๋านอู้ดุ ก๋านอู้นี่มันเป๋นปัจจัยสำคัญ ญาติโยมเฮาจะวางต๋นวางตั๋วบ่ใจ้คะคะขาขา โยมจ๊ะโยมจ๋านี่บ่ใจ้ อู้ซื่อๆ แฝงด้วยเมตตาธรรมนะ เปิ้นก็ว่าอู้ดุหมดละนะ อันนี้ก็ฝากไว้ว่า สาขัณยะ ความอ่อนหวานนี่ แล้วก็ปฏิสันถารการต้อนรับ เป๋นธรรมะตี้เฮาสามารถน่าเข้าใก้ต่อผู้ได้สนทนาพาที นี่เป๋นข้อนึ่ง ต่อไปข้อตี้สอง เสวนียธรรมกถา พระพุทธเจ้าตรัสไว้นัยยะอย่างนี้ เทวเม ภิกขเว ธัมมา กตเม เทวะ อวิหิงสาจะ โสจยัญจะ แปลว่า ดูก่อนภิกษุทั้งหลาย ธรรมสองอย่างนี้ สองอย่างคืออะไรบ้าง ก็คือความไม่เบียดเบียนหนึ่ง ความเป็นคนสะอาดหนึ่ง ความไม่เบียดเบียนนี่ อวิหิงสานี่คือไม่เบียดเบียน อย่างครูบาเจ้าศรีวิชัย ญาติโยม ครูบาเจ้าศรีวิชัยถือหลักอหิงสา คือไม่เบียดเบียนสัตว์ ไม่เบียดเบียนคนอื่น ถึงแม้ว่าใผจะกล่าวจ้วงจาบว่าร้าย ติฉินนินทา ขับไล่อะหยังต่างๆ ครูบาเจ้าเฉย จ๋นตี้ลูกศิษย์ลูกหาอดรนทนบ่ได้นะ แสดงออก ครูบาก็ห้ามปรามไว้ จะไปเบียดเบียนเขา ถือหลักอวิหิงสา คือความบ่เบียดเบียน เนี่ย เป๋นธรรมะตี้น่าคบหานะญาติโยมนะ ต่อไป โสจยะ ความเป๋นผู้มีกาย วาจา ใจสะอาด โอ้ นี่สำคัญเน่อ กายวาจาใจสะอาด มีก๋าย วาจา อันนี้คือมีศีลนะ ก๋ายวาจาเนี่ยเป๋นสิ่งตี้ภายนอก ฮู้หันกั๋นว่า เออ คนนี้มีศีลมีธรรม มีก๋ายเรียบร้อย บ่ฆ่าสัตว์ตัดชีวิต บ่เบียดเบียนสัตว์เล็กสัตว์น้อย บ่กึ๊ดโลภอำเบียดบังของคนอื่น และบ่กึ๊ดนอกอกนอกใจ๋ตี้ฮักสามีเมียแปงของตนเอง แล้วก็บ่กล่าวมุสาวาท พูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ คนตี้มีก๋ายวาจ๋าเรียบร้อยนี่เรียกว่าเป๋นผู้มีศีล ศีลแปลว่าปกติก๋ายวาจ๋าเนี่ย ญาติโยม ศีลห้านี่แหละ ศีลห้า แล้วก็ยังมีใจ๋สะอาด คนตี้มีใจ๋สะอาด คือใจ๋สะอาดบริสุทธิ์ อู้ตรงอู้ซื่อ อู้ตี้บ่ได้แฝงด้วยมีดดาบคมกริบตี้จะทำประหัตประหารคนอื่นนะ ปากอู้อย่างใดใจ๋ก็เป๋นไปต๋ามอย่างนั้น บ่ใจ้ว่าเป๋นอู้ปากหวาน แล้วก็ก้นส้ม โอ้โต้ อู้ปากหวานก้นส้มนี่ญาติโยมนะ สวัสดีค่ะ สวัสดีเจ้า ปากหวานก้นส้มซ่อนเร้นสิ่งตี้เป๋นดาบเป๋นพิษหื้อแก่คนอื่นนี่บ่เอา อู้อย่างใดใจ๋ต้องเป๋นอย่างอั้น คือเป๋นผู้มีใจ๋สะอาด นี่ฝากไว้ว่า ธรรมะอันทำให้น่าคบหา คนจะคบหาเฮา คือคบหาครูบาอาจ๋ารย์ คือมีลักษณะหนึ่ง อวิหิงสา ความเป๋นผู้ไม่เบียดเบียน สอง โสจยะ ความเป๋นผู้มีกายวาจาใจ๋สะอาด นี่เป๋นหลักตี้ธรรมะ เสวนียธรรมกถา ว่าด้วยธรรมอันทำให้น่าคบหา มีแต่ตั๋วบุคคลใดก็น่าคบหาสมาคม น่าไหว้ น่าสักการะบูชา นะ อันนี้ก็ฝากเป๋นหลักคิดไว้ เฮาจะไปไหว้ไปสาครูบาอาจ๋ารย์ตี้ไหน เปิ้นก็มีเมตต๋า ทั้งกาย ทั้งวาจา ทั้งใจ๋ นี่ธรรมะข้อน้อยๆ ฝากไว้เป๋นข้อคิดสะกิดเตือนใจ๋ แก่ญาติโยมท่านสาธุชน วันนี้เป๋นวันคล้ายจะวันสุดท้ายละ วันตี้ 18 ละ ญาติโยมนะ จะมีก๋านสระเกล้าดำหัวประปราย ตี้บ่ได้เกยไป ตี้บ่ได้ไหว้สา แต่ว่ามีลูกศิษย์ลูกหาโทรมา เขาบ่ว่างเฮ้ยหลวงป้อ เขาจะไปดำหัวหลวงป้อ จวนใผ เขาบ่ว่าง เออ บ่ว่างก็คือ มันนั่งกิ๋นเหล้าอะ มันบ่ว่าง เออ มันบ่มีเวลา นั่งกิ๋นเหล้า นั่งอู้ นั่งจ๋านี่วันค่ำนะ เฝ้าขวดเหล้าตี๋ก๊อกแต๊กแต๊กแต๊ก เออ บ่ว่าง จะมาดำหัวผู้หลักผู้ใหญ่ ป้อแม่ครูบาอาจ๋ารย์บ่ว่าง เออ แล้วไป อันนี้ฝากไว้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบศรัทธาญาติโยมท่านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา เข้าใจ๋ว่าสงกรานต์ปี๋ใหม่ตี้ผ่านพ้นมา ท่านตังหลายก็ได้สืบสานจารีตประเพณีอันดีงามไว้ มีวันสงกรานต์ วันสังขารล่อง วันเนา วันเน่า วันพญา วันปันปากปี๋ เฮาได้ทำสักการะมงคล หื้อเป๋นมงคลแก่ต๋นแก่ตั๋วแก่สถานตี้ ผ่านพ้นไปด้วยความเรียบร้อยนะ ด้วยความเรียบร้อย แต่อุบัติเหตุมันก็มี ญาติโยม อุบัติเหตุถนนหนตาง รถจน รถคว่ำ รถวิ่ง เมาแล้วขับพ่อง ประมาทกั๋นพ่องเนี่ย อย่างข่าวตี้ในกรุงเทพฯ อี่น้องอี่นายขี่รถ